하나님의 말씀 이사야서 42장입니다. イザヤの42章になります。 1절에서 9절까지 1節から9節まで 제가 한 절, 여러분이 한 절 읽겠습니다. 交互に読んでいきます。 내가 붙드는 나의 종, 내 마음에 기뻐하는 자, 곧 내가 택한 사람을 보라. 내가 나의 영을 그에게 주었은즉 그가 이방에 정의를 베풀리라. 상한 갈대를 꺾지 아니하며 꺼져가는 등불을 끄지 아니하고 진실로 정의를 시행할 것이며 하늘을 창조하여 펴시고 땅과 그 소산을 내시며 땅 위의 백성에게 호흡을 주시며 땅에 행하는 자에게 영을 주시는 하나님 여호와께서 이같이 말씀하시되 私主は義と思ってあなたを召し、あなたの手を握り、あなたを見守り、あなたを民の契約として国々の光とする。 내가 눈먼 자들의 눈을 밝히며 갇힌 자를 감옥에서 이끌어내며 흑암에 앉은 자를 감방에서 나오게 하리라. 私は主、これが私の名、私の栄光は他の者に私の栄誉を刻んだ像と共に与え 같이 읽습니다. 보라, 전에 예언한 일이 이미 이루어졌느니라. 이제 내가 새 일을 알리노라. 그 일이 시작되기 전에라도 너희에게 이르노라. 아멘. 저와 여러분이 6월달은 두 번 전도학교로 만나 뵙습니다. 皆さんが今月は2回このようにお会いすることができました。 한 군데 현장을 지금 계속 지속을 하다 보니까 조금씩 만나지고 또 알게 되는 것 같아요. 一箇所の現場を持続してあったりすると、だんだん皆さんとまた周りの方々と知り合いになっていくような感じです。 하나님이 허락하시고 또 전도학교 국장님의 뜻이 있다면 계속 지속하는 거죠. 神様が許されて伝道局長先生のも命令もありましたし、私たちはこの道を続けます。 왜냐하면 뭐 제가 오고 싶고 제가 안 오고 싶고 그게 아니기 때문에 그렇습니다. なぜなら私が来たいとか来たくないとかではないからです。 특별히 또 이번에는 여기에서 주일을 지내고 지내게 됐습니다. また特に今日はここで手術礼拝ともに捧げることができました。 그래서 먼 곳이지만은 해외 와서 성도님들 얼굴도 뵙게 되고 遠いところから今回来て信徒の方々の顔もお会いすることができたし、 또 어제 렘넌트 데이라서 지역에 흩어진 파라 렘넌트들과 성도님들 보게 돼서 참 좋았어요. 昨日はレムナントデイだったんで、散らされた教会パラチャーチのレムナントたちも会うことができたのですごく嬉しかったです。 뭐 모든 걸 다 떠나서 복음만 해서 이 일본에서 복음 운동에 계신 것만 해도 사실 감사함이 많았습니다. 他ではなくてこの日本に行って福音運動の中で皆さん自体がいらっしゃること自体が私は嬉しいです。 앞으로 지속하면서 얼마나 많은 축복과 예비된 응답이 있을지도 기대가 됐습니다. これから続けて神様が備えられた祝福とどれほどの出会いがあるかとすごく期待に膨れました。 또 그리고 저는 미션홈에서 15명과 함께 왔습니다. そして私はミッションホームから15名と共にこちらに参りました。 아까 소개는 엘리트라 그랬는데 슈퍼 엘리트들입니다. 午前中礼拝中には一緒に来たメンバーたちはエリートだと言ったんですが、実はスーパーエリートです。 슈퍼 그 일본말로 초잖아요. 초. 네. 네. 스ーパーエリート 네, 영어로 트랜스덴탈 이런 어려운 말이 있습니다.超エリート 너무 섣분단 말이죠. 超えてしまうということです。 엘리트의 기준을 너무 섣부리는 거예요. エリートの基準を超えてしまったのです。 어떤 엘리트가 마약하고 교도소 갈 수 있습니까? どんなエリートがその麻薬をして刑務所にいたりするんでしょうか。 다들 무서워서 벌벌
떨지 못하지. 周りにと怖がって震えてできないでしょう。 그러니 마약하고 그 안에 있는 신비한 것들을 평생 맛 못 보고 가잖아요. 麻薬をしたりしてその中にあることをいろいろ体験できず、もう世を去ったりします。 그러니까 뭐 도쿄대학 나온다고 그 신비함을 맛볼 수 있습니까? 例えば東京大学を出たからってその麻薬の神秘を体験することができるんでしょうか。 그래서 슈퍼 엘리트들과 같이 왔습니다. ですから超スーパーエリートたちと共に来ました。 감사히 야마무라 목사님께서 미션홈을 제공해 주셔서 7명이 또 거기서 자고 있습니다. 感謝のことは山村先生がそちらの教会のミッションの方も提供してくださったので、そちらで7人が泊まりました。 그 말은 한 교회 전도학교 하러 오는 것이 아니고 지역 전체 하나님의 계획을 따라 인도받는 것을 확인하는 기회가 됐어요. それは一つの教会に来てるんじゃなくて、一つの地域全体で神様が導かれてるんだということを今回見ることができました。 아직 여기 일본 성도님들이 우리를 감당하실 훈련이 아직 안 됐다는 판단하에 제가 그 야마무라 목사님 미션홈에는 엘리트들만 보냈습니다. こちらの信徒が、もしかしてという思いがあるかもしれないので、すごく訓練された方々のみをその倉敷のミッションホームに派遣しました。 엘리트 7명만. エリートの7人だけ。 나머지 슈퍼 엘리트 9명은 제가 이제 구라식 기역에서 데리고 있습니다. 超スーパーエリートは私が倉敷のホテルにいて共に生活しています。 다음에는 여러분들 각 가정에 우리 슈퍼 엘리트 한 명씩 들어가는 날들이 이러되면 문 닫힐까봐 이거 통역하지 마시고 가정보다는 진짜 우리 슈퍼 엘리트들과 함께 복음으로 소통하고 너의 문제 나의 문제 다르지만 우리에게 근본 문제는 똑같고 그래서 하나님이 그리스도를 주셨구나가 서로 소통이 되어지는 전도학교가 되기를 소망합니다. ですからその、スーパーエリートの皆さんであったり、皆さんであったり、結局はキリストにあって福音にあって交われるその仲間、キリストにあってのこの交わりになればと思います。 오카야마 오늘 이번에 3박 4일 있거든요. 岡山今回3泊4日です。 사실 마음 한편에는 조금 급한 마음도 조금 있어요. 心のその傍らではそのちょっと急ぐ思いもあるんですね。 자주 올 수 있는 곳 아니고 もうさいさい来れるところでもないし、 또 쉽게 올 수 있는 여정 아닌데 簡単に来れる予定でもないので、 한 번 왔을 때 진짜 하나님이 원하시는 부분에 분명하고 좀 이렇게 빠르게 인도받고 싶은 마음 반 있어요. 神様が導かれるところに早く答えも受けたり、その導きを受けたりという思いが半分あります。 그러나 하나님이 하시는 거기 때문에 しかしこの神様がされることなので 하나님의 시간표 속에 계속 여정을 여러분들과 함께 해야겠다라는 마음 반입니다. 神様の時刻表の中で皆さんと共にこの旅程を歩もうという思いになりました。 한 사람의 옷을 벗기는 데는 태풍이 옷을 날아가게 할 것 같지만은 一人の人の服を脱がせるのは太陽が降ってのみ可能に思いますね。 그 태풍은 옷을 더 부여잡게 만들잖아요. もう太陽が吹いてしまったら人々はもっと服を自分の体にまとうとしているでしょう。 따뜻한 햇빛이 계속 내리쬐면은 알아서 옷을 벗게 된다라는 말이 있잖아요. 暖かい太陽が照り続けられたら人々はもう自ら自然に服を脱ぐと。 계속 저는 지속해 오면서 여기에 필요한 사람들 함께 와서 인도받고 또 빨리는 아니지만 한 사람 한 사람씩 문이 열리고 만남이 되어지고 또 서로가 소통할 수 있는 그런 날이 올 거라 생각을 합니다. このように継続して持続してこちらに来て一人ずつその神様の実行のようにあってその会ったり答えを受けたりそのようにしていきたいと思います。 오늘 읽은 본문으로 여러분에게 같이 나눌 말씀의 제목은 今日一緒に恵みを分かち合いたいんですがそのタイトルです。
오카야마를 향한 하나님의 마음입니다. 岡山に向けられた神様の心 그리고 소제목으로는 이 하나님의 마음을 가지고 또 알아가는 여정입니다. また章タイトルではその神様に向けられた神の心を持って知っていく旅程です。 바보들의 행진입니다. バカたちの行進 저희는 16명 바보들이 왔습니다. 私たちは16名、バカみたいな人たちが来ました。 바보 좋은 말 아니죠? バカっていうのは良くない言葉ですね。 저와 여러분들도 오카야마에 계신 여러분들도 이 바보들의 행진에 동참하기를 간절히 바랍니다. 岡山にいらっしゃる皆さんもこのバカたちの行進に共に参加することを心から願います。 진짜 바보냐? 本当のバカなんでしょうか。 한국에 가면은 3대 대학이 있습니다. 韓国では3大大学があります。 서울대, 연세대, 고려대 ソウル大学、四世大学、高陵大学 합쳐서 스카이라 합니다. 3つ合わせてスカイ 대한민국 최고 세계대학. 韓国の3つの世界大学 우리 바보들 속에 고려대가 있습니다. 私たちのこのバカのメンバーの中に高陵大学の出身がいます。 그리고 스페인 선진국입니다. スペインは先進国でしょう。 거기서 온 스페인 사람도 있습니다. そちらから来たスペインの方もいます。 더 이상 말할 거 없네. これ以上はなんか言うこと 좀 있어야 되는데 정말 없네. これ以上 캐나다 있습니다. 캐나다. ケナダもいますがちょっとネタが足りないですね。これでは 필리핀 어디 가봤노? フィリピンはどちらに行きましたか。 필리핀 교도소에서 출소하고 온 사람이 있습니다. フィリピンの刑務所から出所したばかりの方もこちらに来ました。 어쨌든 해외 저희가 바보라고 하니까 진짜 바보인 줄 아시지만은 진짜 바보 맞습니다. バカたちの行進って言ったんですが実は本当に青たちです。 어제 아래 밤이죠. おとといの晩ですね。 쿠라시키에서 밤에 뭐 꼬지를 하나 먹었어요. この倉敷でその焼き物を食べました。 꼬지를 다 먹고 계산을 하는데 それを食べてこう計算していたんですが 우리 바보 중에 한 명이 このメンバーの中の一人が 이제 계산을 하는 그 점원 아가씨 計算してるその店員さんに 조금 예뻐 보였나 봐요. ちょっと可愛く見えたみたいです。 근데 이제 뭐 말을 못 하잖아요. ちょっと話がかけられないから 그러니까 그 계산대 앞에 몇 명이 서서 자기들끼리 얘기하는 거예요. 計算台の前で周りで何人かが話してました。 아 귀엽다 예쁘다. 可愛いなと 야 몇 살일 것 같냐. この子何歳に見える 그러니까 영어 하는 친구한테 야 몇 살인지 물어봐. 英語ができるメンバーにあの子何歳か聞いてみてくれない 그 영어 할 줄 아는 애가 부끄러우니까 안 물어보는 거예요. もうその英語ができる子がちょっと恥ずかしくて聞けなか 야 ったで 몇 す。 살인지 물어봐. い 그러면 やもう何歳かちょっと聞いて、 그 안 물어보니까 본인이 답답한지 その子が聞かないので本人がちょっともどかしくなって 자기가 물어보는 自 거예요. 分が聞いてました。 How are you? How are you? 제가 그 뒤에서 보고 있는데 How are you 그랬거든. How are you? って言ってました。 그러니까 이제 일본 여기 점원이 뭐 갑자기 How are you 그러니까 急に How are you? 나가는데 と言われ 계산하고 てる 나가는 の 길에 に計算してもう出るところだったのに 그 또 이 사람도 영어를 알면 I'm fine 해야 되잖아. でその店員さんも英語が分かったら I'm fine って返せばいいのに 근데 그 일본 여자애도 신기해. その女の子も不思議でした。 22 그래버려. 22言ってました。 아니 그래. 22라 그랬거든. 22って言ってました。 아니 그러면 자 일단 우리 엘리트들은 How old are you? いやだから本当のエリートだったら How old are you? って言いますね。 22そしたら22。 오 소영 뭐 이렇게 나와야 되는 こう 거잖아. なるべきでしょう。 How are you? How are you? 22 22듣는 사람이 뭐라는 줄 압니까? で聞いた人が、 야 뭐라 그러냐? ね、この子なんて言ってると 22가 뭐 말인지 모르는 거야. 22の意味がわからないんです。
바보들의 행실. バカたちなんで 근데 대화가 돼. なのに会話が成り立っていました 여기에 여러분이 참여하시길 바랍니다. ここに皆さんが参加することを願いま 이 す 여정을 같이 가시죠. この旅程を共に歩みましょうアーメン 저희들의 여정이에요, 이게. これが私たちの旅程です 하나님 떠난 내 상태를 바꾸는 데는 나는 전적으로 바보예요. 神様から離れた私の状態を変えるのには私はもう完璧にバカなんです 사단에게서 빠져나와서 완전한 해방을 가지는 데 있어서는 몇 프로라고 말하기 힘들 정도로 완전히 바보입니다. サタンから抜け出る道に関しては本当にもうほんのわずかな何パーセントとしか言えれないぐらいのバカです 고려대도 다니고 도쿄대도 다녀도 영적 사실은 무지하기 때문에 우리는 모두 바보들입니다. 高陵大学でようが東京大学でようが霊的では私たちは無知なものなのでみんなバカなんです 최고 문제는 자기가 바보인지 모르는 사람이 최고 문제입니다. 最古の問題というのは自分がバカであることをわからない人です 여러분이 하나님 앞에 나 자신은 전적 바보이구나 알게 될 때 하나님은 여러분에게 은혜를 주십니다. 皆さんが自ら私は全面的なバカなんだこれを分かるときに神様が皆さんに恵みを与えると思います 그리고 여러분에게 그리스도를 믿는 믿음을 주십니다. そして皆さんにキリストを信じる信仰を与えてくださいます 그것이 하나님이 인간에게 주시는 최고의 선물입니다. それが神様が人間に与えられることができる最高の祝福なんです 여러분이 정말 바보 되셔서 바보에게 주시는 하나님의 가장 귀한 선물 찾아 누리는 여러분 되길 바랍니다. 皆さんが本当にバカとなられて神様がくださる誠のプレゼントを本当に見つけ出す皆さんになることを願います 오늘 이사야서 42장 7절에 今日42章の7節に 여러분이 잘 아는 성경 구절이죠. 皆さんがよく知っている聖句です 눈먼 자의 눈을 뜨게 한다. その見えない人の目を開き 갇힌 자를 감방에서 끄집어낸다. 囚人を牢獄から連れ出す 흑암에 앉은 자를 감옥에서 건져낸다. 暗闇に座っている人をその刑務所から引っ張り出す 이 하나님의 말씀을 이사야에게 주셨는데 この御言葉を神様がイザヤに与えられたんですが 그때 이사야의 상황이 어땠냐? その同時イザヤの状況というのは 나라는 바벨론의 포로가 돼 있는 상태입니다. 国はパベロンに捕虜になっている状態でした 이스라엘은 멸망해서 포로로 끌려갔습니다. イスラエルは滅亡して捕虜として連れて行かれました 포로가 어떻게 편하고 재밌을 수가 있겠어요? 捕虜がどうやって面白くて楽しいことがありえますか 하나님의 백성이 불신자의 포로로 끌려가서 고통받고 있는 현실입니다. 神様の子供が未信者の捕虜になっていて苦しんでいる状況です 이 현장에 있는 이사야에게 하나님은 하나님이 내시는 길을 알려주는 겁니다. この状況に置かれているそのイザヤを召してそこから抜け出る道を提示されます 하나님이 주시는 답을 지금 이사야에게 말해주고 있는 거예요. 神様がくださるその答えをイザヤに語っています 그런데 이스라엘은 그 일이 인생에 한 번 있었던 건 아닙니다. イスラエルはそのことが人生に一度あったわけではありません 이스라엘은 이스라엘 주변에서 일어나는 5대 제국에게 계속되는 노예와 포로 속국을 반복했습니다. イスラエルの民というのは周りにある五大教局からその奴隷属国になっていることを繰り返ししました 제 주변에는 마약하고 교도소를 4-5번 갔다 온 사람이 많습니다. 私の周りには麻薬をして刑務所をもう4、5回もう行ったり来たりしている人が多くいます 한 번 갔다 올 때마다 자기가 깨달았고 다시는 안 한다고 고백을 많이 합니다. 一度刑務所から出た時にはもうこれはもう二度としませんと決断します 근데 반복이 되거든요. しかし繰り返します 그 말은 뭘까요? それはどういう意味でしょうか 왜 반복되는지 못 찾았다는 거죠. なぜこの問題が繰り返されるのかを見つけられていません 문제를 제대로 못 본다는 거거든요. 問題をまともに見れてないんです 이스라엘이
애굽에 노예됐습니다. イスラエルがエジプトの奴隷になりました。 그때 하나님은 모세를 통해 분명한 답 주셨거든요. その時にモーセを通して神様は明確に答えを与えました。 근데 아수르에 멸망당했습니다. しかしアシリアに滅ぼされたんです。 북이스라엘이. 北イスラエルに。 그러면 봐야 되잖아요. するとそれが見れるべきでしょう。 바벨론에 잡혀가는 거예요. バビロンに連れられて、 페르시아에게 또 잡혀가는 거예요. またペリシアにまた捕まって、 그래서 빠져나왔잖아요. そこから一度抜け出ました。 로마에 속국되는 거예요. それでまだローマの属国。 한 사람이 교도소 5번 가듯이. 一人の人が刑務所に5回行くかのように。 이스라엘이 딱 그렇단 말입니다. イスラエルの状態が全くその通りでした。 그럼 지금 이스라엘 얘기를 하겠습니까? 今イスラエルのことを語っているんでしょうか。 저와 여러분의 주기적 반복적으로 오는 상태에 있습니다. 皆さんと私に周期的に繰り返される問題があります。 저는 그런 거 없는데요 하는 사람 있을 거예요. いや私はそんな問題ありませんという人もいるかもしれません。 그 주기 속에 아예 들어가 있는 상태이기 때문에 주기가 안 온다고 착각하고 있을 수도 있어요. そのもう繰り返される周期というのがもういつも常にその中にいるから、その周期が私には来てないと勘違いしています。 노예에 계속 영원히 있어버리면은 노예로 빠져나왔다가 포로로 가는 주기가 없을 수 있잖아요. 奴隷のままずっといる人は奴隷から出て捕虜として連れて行かれたこの体験がないから自分が奴隷であることすら分かってません。 노예됐다가 해방됐다가 노예돼야 주기인데 奴隷になって解放されてまた奴隷になったらそれが周期に入るんですね。 노예로 아예 해방조차 체험하지 못하고 계속 노예로 간다면은 그것도 똑같은 주기거든요. 奴隷のままずっといればそれが同じことなんです。 그래서 하나님이 그 포로되어 있는 이사야에게 주신 말씀 だから捕虜になったイザヤに神様が言った言葉です。 눈이 멀어 있다. 目が盲人の状態である。 진짜 저는 우리 바보들에게 주시는 말씀이거든요. これが私たちバカたちにくださる御言葉です。 왜 바보입니까? なぜバカですか？ 못 보니까 바보인 거예요. 見れないからバカなんです。 왜 바보입니까? なぜバカなんでしょうか？ 보고 싶어도 안 보이거든요. 見たいのに見えない。 눈이 멀었다. 못 본다는 말입니다. 目が見えない、見れないということです。 갇힌 자는 뭔 말인 줄 알아요? 囚われたっていう人はどういう意味でしょうか？ 제가 쿠라시키 역 앞에 지금 하루 자는 3만 원짜리 1인실 방에 자고 있습니다. 倉敷駅前に一泊で3000円のところに泊まっています。 다음에 올 때는 안 잘 거예요. 次来た時にはそこに泊まりません。 근데 한 번은 자보고 싶어가지고. 一度はちょっと泊まりたくて。 앞으로 시간표 지나면 좋은데 잘 기회는 많지만 안 좋은데 자기는 어려운 시간표가 올 거예요. これから状況が良くなるにつれて良いところには泊まる可能性があるが、もっと良くないところに泊まる可能性は少ないでしょう。 그래서 지금 안 좋은데 잡았거든요. だから今回はちょっと良くないところを取りました。 어젯밤에 폐쇄공포증 오더라고요. そこで昨日歯医者も閉じ込められた恐怖症が来ました。 문을 열고 들어가려면 안에 짐을 다 챙기고 문 열고 들어가야 되더라고요. 門を開けて入ろうとしたら中の荷物を全部片付けてしないと門が開かれない。 그 안에서 할 수 있는 게 아무것도 없어요. その中でできることがない。 씻고 눕고. ただ洗って横になる。 어제 엎드려서 이거 침대에 엎드려 가지고 이거 적었습니다. スペースが狭いんでしょう。だからもう昨日横になってからメッセージをちょっと記録しました。 왜 그럴까요? なぜでしょうか？ 그 안에서 뭐 차 마시고 TV 보면서 막 운동하고 안 돼요. その中でもちょっとコーヒーを飲んだりテレビ見たりそういうようなところがないです。 그 안에서 제가 뭐 시를 못 쓰겠어요. 노래를 못 하겠어요. その中で詩を書いたり歌を歌ったりができないでしょうか？ 누가 나를 묶어놓고 막 누르고 죽이는 거 아니거든요. 誰かが私を縛って殺しているわけではありません。 근데 나도 모르는 제한된 공간 속에 고개 돌리면 벽이지 공간 없지 갇혀버리는 거예요. それなのにその空間というのがもう横を向いたら壁でもう行き来するような空間がなるから自分も知らない枠の中にはまってしまいまし 그게 た。 틀입니다.
それが枠です。 거기서 어떤 사람은 정신문제 와서 죽기도 해요. その狭いその枠の中である人は精神問題が来て死んだりもします。 그 안에서도 사실 다 할 수 있거든요. 実際その中でも全部できるんですね。 맞잖아요. 그 사람 살아라고 자라고 만들어 놓은 데잖아요. まあ人々が寝るために作られた空間でしょう。 근데 그런 데 들어가 버리면 불안, 공포, 두려움에 잡히는 사람 있고 저도 그런 게 느껴지더라니까요. しかしそんな狭いところに空間に入られた不安な恐怖感にとらわれる人もいますし、私自身も実際そうでした。 그게 틀입니다. それが枠です。 그 다음에 흑암에 앉았단 말은 뭡니까? 暗闇の中に座っているという意味は何でしょうか。 흑암이니까 안 보입니다. 暗闇だから見えません。 근데 존재하고 있어요. しかし存在しています。 그래서 뭘 하냐면은 잡고 있어요. それでギュッと握っているんです。 오카야마 쿠라시키 있는 모든 사람을 각자 잡고 있습니다. 岡山倉敷にいるすべての人をギュッと握っているんです。 우리 바보 팀들이 와가지고 공통적으로 느끼는 부분이 있어요. 今来たすべてのメンバーが共通して今感じていることがあります。 굉장히 눌립니다. ものすごく抑えられると。 저 어제 여기 랩넌트 데이 출발 딱 하려고 하는데 괜찮다가 허리가 갑자기 아픈 거예요. 昨日ここにレムナントデーに参加しようと思って来ようと思って出発しようとしたら急に腰が痛くなったんです、ね。 핵심 마치자마자 그대로 나와버린 거 있죠. だからもうレムナントデーが終わった途端もうすぐ帰りました。 실제거든요. 実際です。 근데 못 보고 있어요. しかし見れていま 안 せん。 보고 있어요. 見ていません。 어떤 사람이 뭔가 복음 안에서 말씀으로 만나려고 했죠. ある人福音の中で御言葉の中で会おうとしたんですね。 갑자기 문제 터지거든요. もう急に問題が起きて。 그럼 아픈 겁니까? それが病気なんでしょうか。 아니면 뭐 스케줄이 안 되는 거예요? いやスケジュールがうまく合わないわけですか。 그걸 못 보는 겁니다. それが見れてないんですね。 흑암에 잡혀 있는 겁니다. 暗闇にとらわれている。 내일 저는 정성웅 선교사님하고 오카야마에 마약 중독자 치료 재활 시설 방문하기로 했어요. 私は明日ジョンソン先生にその麻薬の患者を治療するそのような機関に行こうとしています。 그래서 소수가 우리 바보 중에 그 마약 중독자 1명하고 3명 갑니다. ジョン先生とその麻薬中毒者の経験者1人と私と3人行きます。 저는 굉장히 중요한 걸음이라고 생각하거든요. 私はそのすごい重要な歩みだと思います。 왜? 100% 잡혀 있는 곳에 가잖아요. なぜなら 100% その麻薬中毒になっている現場に行くので 여러분이 그 눈으로 여러분 가정과 지역이 보여야 되거든요. 皆さんもそのような目でこの地域と自分の家庭が見えなければなりません。 그게 안 보이는 사람 여러분 100% 잡혀 있는 겁니다. それが見えてない人は 100% 暗闇にとらわれている人です。 그러면 못 본다 그랬잖아요. さっき見れていないと言いましたね。 진짜 못 봅니까? 本当に見れないんでしょうか。 보잖아요. 見ているでしょう。 저 안 보입니까? 皆さん私見えません 보이죠? か。見えるでしょう。 제 옷 보이죠? 私の服も見えるでし 저는 ょう。 올 때마다 여기서 옷 사고 바로 메시지 합니다. 私はここに来るたびにこちらで服を購入してから即メッセージをします。 시간표 조금씩 올려가고 있거든요. 時刻表をだんだん上げていて 처음에 왔을 때 유니클로, 最初はユニクロ、 무인양품. 今回は無人良品の店で 조금만 기다리십시오. もう少し待ってください。 계속 지속하다 보면 백화점에서 입고 옵니다. 今度だんだん続けたら百貨店で服を買ってからこちらに来ます。 보이잖아요, 저. 私見えるでしょ皆 다 さん。 보입니다. 全部見えます。 비 온다. 雨が降ってる。 쟤 지금 아프다. 私の子も痛い。 교회 사람 많다. 教会に人が多い。 적다. 少ない。 도시락 먹었다. お弁当は食べた。 다 보이잖아요. 全部見えるでしょう。 그럼 뭘 못 봅니까? しかし何が見えていないんでしょうか。 본다면 뭘 봅니까? 見えてるとしたら何を見てるんでしょうか。 오직 육이잖아요. ただ肉でしょう。 오직 육. ただ肉 아닙니까? ではないでしょうか。 오카야마 사람 100% 육만 보고 있잖아요. 岡山の人 100% 肉だけを見ています。 나는 어떻습니까? 私は自分自身はどうでしょうか。 바보들을 보는데 바보들이 보입니까?
뭐가 보입니까? そのバカのメンバーを見るときにバカが見えるんでしょうか、何が見えるんでしょうか。 그럼 육만 봐요? じゃあ肉だけ見てるんでしょうか。 우리가 정신도 보거든요. 私たちが精神も見ますね。 저 사람 지금 시달리고 있다. 今あの人ちょっと苦しんでるな。 화났다. 今怒っている。 신경질 낸다. 今ちょっと苛立っている。 정신을 보잖아요. 精神状態も見ますね。 근데 어떤 정신이죠? しかしどんな精神なんでしょうか。 육화된 정신 세계를 보는 거예요. 肉化された精神状態を見ます。 저 사람 신경질 내는 거 봤죠? あの人が苛立っていることを見たでしょ 지금 마음이 신경질 났잖아요. う。もう今心の中に腹が立っています。 그래서 결론은 뭔데요? だから結論は何ですか。 쟤랑 안 놀아야지. もうあの子と付き合うのはやめよ 쟤 う。 달래줘야지. もうあの子をなだめてあげなくちゃ。 쟤를 훈계해야지. あの子にちょっと、ちゃんとしっかり言わなければ。 야단쳐야지. 怒らないと。 육화된 정신 세계를 보고 있단 말이에요. 肉化された精神状態を見ています。 왜 육화됐을까요? なぜ肉化されたんでしょうか。 영이 있는데 영이 죽어보니까 육밖에 없으니까 육만 보이는 거예요. 魂がいるのに魂状態が死んでるから肉しか見えません。 한 명이 우리 멤버 중에 한 명이 지난번 일본 올 때 마약을 한 채로 왔어요. このメンバーの中の一人が前回こちらに来た時には、麻薬をしている途中でこちらに来ました。 여기 온 거 아니니까 안심하시고 집중하시면 됩니다. ここに来たわけではないんで、そのメンバーが皆さん安心して集中して聞いてくださいね。 도쿄에 왔습니다. 東京に来ました。 앞으로는 어떻게 될지 모르겠어요. これからはどうなるかは分かりません。 그때 자기 상태를 알잖아요. その時自分の状態を知ってるでしょう。 그 이번에는 자기 나름대로도 기도하고 맨정신으로 선교 누리고 싶다 이렇게 준비하고 왔거든요. 今回は本当にそのまともな精神でこの福音を味わいたいという 그래서 思いで来ました。 마약 안 하고 교회 안에서 말씀 들은 지 꽤 됐단 말이에요. もう麻薬をやめてから教会の中でメッセージ聞いてるのが結構長くなります。 그래서 내심 기대하고 여기 왔죠. だから自分ではすごく期待しつつこちらに来ました。 이번에는 맑은 마음으로 말씀을 잘 들어야겠다. 今日はもう明るい状態で御言葉をちゃんと聞こうと。 오자마자 막 눌리고 잠이 오고 막 한 개도 메시지를 못 듣는 거예요. 来てすぐにもう抑えられてもう眠くなって全くメッセージが聞けません。 얼마나 힘들겠어요. どれだけしんどいんでしょうか。 예배 딱 끝나고 하는 말이 礼拝終わってから言った言葉が 너무 피곤합니다. 先生あまりにも疲れてます。 지하철 많이 타고 다니니까 정말 피곤하네요. もう地下鉄を乗り続けてるからすごくしんどいです 너무 ね。 더우니까 땀을 많이 흘리니까 피곤하네요. 暑いから汗をかきすぎて疲れてますと。 눈에 안 보이는 이 피곤함을 느꼈죠. もう目に見えないこの疲れっていうのを感じたんです。 왜? 몸이 피곤하기 때문에. なぜなら体が疲れてるから。 육화된 정신 세계를 보는 거예요. 肉化された精神状態です。 그리고 나서 어제 아래 푹 자고 랩런트 대의하는데 계속 좋는 거예요. それで一昨日の晩もうぐっすり眠って寝てから休んでから昨日レムナって来てても居眠りをしてました。 잠 못 자면 푹 잤으면 그 다음날 괜찮아야 되잖아요. その前日もし眠りが足りなかったらぐっすり寝たならもう起きているべきでしょう。 그 일본 사람들 종교 없습니까? 日本の方々宗教ないでしょうか。 미신 안 섬깁니까? その迷信を信じていませんか。 그거 다 영적 세계잖아요. それ全部霊的な世界でしょう。 근데 사실 일본 사람들 종교 가지고 여러분 포럼해 보세요. 皆さん日本の方々と宗教を持ってフォーラムしてみてください。 육화된 영적 세계입니다. 陸化された霊的な状態です。 우상숭배 왜 해요? 偶像崇拝をなぜしますか。 집에 귀신 왜 모셔놨어요? 家にその仏壇とかなぜそこに置いてますか。 영혼 아닙니다. 魂ではありません。 영원도 아니고요. もう霊魂でもなく 육신의 고통을 넘어선 하나님의 다른 것 못 보고 있어요. その肉を超えた神様の他のことが見れてないので 그걸 보고 종교라고 합니다. それを宗教と言います。 여기에는 교회도 들어갑니다. ここには教会も入ります。 여기에는 오해하지 말고 여기에는 자기만의 복음도 들어가요. ここには自分だけの福音も入ります。 복음은 종교 아닌데 福音は宗教ではありませんが 내가 갖고 있는 복음은 종교가 될 때가 많아요. 私が持っている福音は宗教になることがしばしばあります。 그럼 어떤 틀에 갇혀 있습니까? するとどんな枠にとらわれているんでしょうか。 오직 육이잖아요.
ただ肉です。 육화된 정신 영적 세계거든요. 肉化された精神状態です。 그러니 뭐에 갇히죠? 何にとらわれますか？ 육신에 갇혀버려요. 肉体にとらわれます。 여러분도 이 말이 이해 안 되면 여러분 진실하지 않은 거거든요. もし皆さんがこれが理解できなかったら皆さんも真実ではないわけです。 내 살아가고 생각하고 하는 게 다 육신의 틀 안에서 생각 안 합니까? 私たちが考えたりするすべてのことが肉の中で考えていませんか？ 어디에 갇혀버리냐면 심장에 딱 갇혀버려요. 何にとらわれるかといったら心情です。 오늘 뭐 누가 내 도시락 안 줬어. 今日誰かが私にお弁当くれなかった。 그럼 기분 나쁘겠지. ちょっと不愉快になるでしょう。 근데 심장 멈춰보면 하나도 안 기분 나빠. しかしもう心情が止まってしまったら何ももう不愉快になることとかないんです。 무덤에는 감정이 없거든. そのお墓に入ると感情っていうのがないんで、 심장 뛰는 사람에게 모든 일이 있거든요. この胸がこの胸が動いている人に全ての感情があるわけです。 생명은 생명인데 내 심장이 뛰냐 안 뛰냐에 따라서 있는 생명을 말하는 거예요. これは命を意味しますが、自分の心情が今動いているかどうかの話です。 그래서 여러분 죽을 일 생겨버리면은 모든 건 올스톱이잖아요. もし死ぬことになってしまったら全てがオールストップでしょう。 그 틀에 その枠に、 뭐 복음 이렇게 해도 뭐 죽인다는 데는 어떻게 하겠어요? 福音だって言ってももう殺すって言ったらどうしますか？ 심장 멈추게 한다는 데는 뭐 もう心情を止まらすって言ったら 다 의미 없지 뭐. 何の意味もありません。 그 틀이 있단 말이에요. その枠があります。 그 다음에 어떤 틀이 이 뛰는 심장 안에 내 안에 먼저 들어와 있습니까? そしてどんな枠がこの動いている心情の中に入ってるんでしょうか？先に 먼저 들어와 있는 나의 지식이 딱 있거든요. 先に私の中に入っている知識があります。 그 틀에 갇혀 있어요. その枠にとらわれています。 아닌 것 같아요? そうではないか 여러분 안에 と思いますか？ 들어갔는 대로 보고 틀을 만들어 놨다니까요. 皆さんの中で皆さんの中に入った通りにそれが皆さんの枠になっています。 여러분만 경험한 먼저 들어간 상처 그걸로 각자만의 틀이 딱 있어요. 皆さんの中に先に入った傷によってそれぞれの枠があります。 여러분만 경험하고 체험한 부분이 틀이 딱 돼 있다니까요. 自分だけが経験したものが皆さんの枠になっています。 그러면 여러분의 흑암 가운데 잡혀 있다는 말은 뭐죠? 皆さんが暗闇にとらわれているという意味は何でしょうか？ 아무도 안 보여서 모르고 있는데 誰も見えてないから分からずにいるんですが、 그것과 전혀 상관없이 사단은 실제하고 있거든요. それと全く関係なくサタンは実際存在しています。 사단이 부리는 귀신이 있거든요. サタンが使っている悪霊がいます。 그래서 한 사람 인생을 사단과 귀신 역사가 지속될 수 있도록 활동하는 악한 영의 역사가 있단 말이에요. だからその一人の人生そのものがサタンと悪霊とかその部下たちが働けるものに縛られるんです。 여러분은 누구입니까? 皆さんは誰ですか？ 이게 나예요. これが私です。 이게 원래 나라니까요. これ肉にとらわれているもの、それが本来の私です。 그래서 내가 필요한 것을 찾아서 열심히 살고 있는 나의 것이거든요. それで自分が必要だと思うことを一生懸命探して生きている私のことです。 그래서 여러분이 지금 어디에 있는지를 놓치게 만들어요. だから皆さんが今どこにいるのか、これを逃すようにします。 그래서 오늘 말씀에 읽었듯이 흑암에 앉은 자를 그랬거든요. 今日聖書の御言葉に暗闇に座っている人を 자리가 있단 말이에요. その座る場所がいるんで 그 す。 자리에 계속 머물게 하는 거예요. その場所に続けて止まるようにさせます。 거기가 감방이에요. そこが牢獄です。 말씀 들었는데 御言葉聞いたけど 그 자리에 머물게 한다니까요. そのままに止まるようにします。 복음이 빛이 증거되려고 하는데 福音の光が照らさようとするのに 그 자리에 문 닫고 그대로 있게 만들어 버린단 말이에요. その場に止まってもう閉ざされているんです。 이게 나의 것, 내가 원하는 자리가 있다 이 말이에요. だから私のこと私が願っている場所があるんです。 그래서 이스라엘은 노예, 포로, 속국, 주기적 반복적으로
항상 그 자리에 있었습니다. だからイスラエルの人々は奴隷属国捕虜として周期的にそれが繰り返してその場所に座っていました。 그러니 반복이 되잖아요. だから繰り返されますね。 역사가 더 기록되어 있었으면 더 많은 제국들에게 노예됐겠죠. 歴史が全部記録されているとしたらもっとたくさんの帝国に奴隷になっていることが書かれてあるでしょう。 그러나 그 속에 극소수 렘넌트 7명은 그 자리에 그대로 안 있었어요. しかしその中でごく少ない7人のレムナントはその場所に座っていませんでした。 봤어요. 見ました。 왜 반복되는지, 私の問題がなぜ繰り返されるのか、 왜 반복될 수밖에 없는지 なぜ繰り返せざるを得ないのか 봤어요. 見ました。 해방돼도 틀에 갇혀 있고 解放されても枠にはまって、 노예로 가도 틀에 갇혀 있고. 奴隷になっても枠にはまって、 그래서 우리는 많은 일이 있었는데 늘 그 자리에 있었구나. 私たちはたくさんのことがあったのにいつも常に同じ場所に行ったんだ。 이게 우리 이스라엘 나구나. これがイスラエル、すなわち私なんだ。 다른 것 잡고 있었구나. 他のことを握っていったんだ。 그래서 여기 와서 멸망한 게 아니고 멸망의 자리에 내가 있으니까 멸망이 따라오는구나. ここに来たから私が滅亡したんじゃなくて、滅亡する場所に私がいたから滅亡が私に来たんだ。 그래서 오늘 이사야에게 하나님은 뭘 주셨냐? 本論なんですが、だから今日神様がイスラエルに何をくださったか、 그리스도를 주셨거든요. キリストをくださいました。 오늘 여러분이 이사야서 42장은 이사야에게 앞으로 오실 그리스도에 대해서 아주 정확하게 예언하는 구절이거든요. このイザヤ書の42節はこれから来られるキリストに対して細かく語られた箇所であります。 눈먼 자, 갇힌 자, 흑암에 빠져서 있는 자들에게 하나님은 그리스도를 주셨어요. 目が見えないと囚われた人、暗闇の中に触っている人に神様がキリストを送られました。 근데 그 그리스도를 듣는 이스라엘 백성, 우리들은 어떻게 하고 있냐? そのキリストを聞いているイスラエルの民、すなわち私たちはどうしているんでしょうか。 내가 그리스도를 포로의 자리에서 듣고 있는 거예요. 私がキリストを捕虜の場所、捕虜の座で聞いているんです。 근데 그 그리스도를 듣는 나는 오직 육인 나거든요. そのキリストを聞いている私はオンリー肉なんです。 내 심장 뛰는 생명의 틀 안에서 그리스도를 듣거든요. 私が心情が動いているその枠の中でキリストを聞いています。 사단에게 잡혀 있는 줄도 모르고 그리스도를 붙잡거든요. サタンに囚われていることも知らないままキリストを握っているんです。 왜냐하면 나는 지금 바벨론에 포로되어 있는 나를 보고 있기 때문에. なぜなら今バビロンに捕虜になっている自分自身を見ているから。 그래서 힘드니까 그리스도가 들린단 말이에요. だから苦しいからキリストが聞こえますね。 아프니까 그리스도가 들린단 말이에요. 痛いからキリストが聞こえます。 문제가 터지는데 이 문제가 계속 발전을 하니까 그리스도가 들린단 말이에요. 問題がさらに悪化するのでキリストが御言葉が聞こえるんですね。 근데 그 그리스도는 내 안에 내가 붙잡았는데 그 그리스도는 침묵하고 계세요. それで私がキリストを握ったのに私のうちにいらっしゃるキリストは沈黙しています。 그런 사람 없습니까? そんな人いませんか？ 저 분명히 그리스도 듣고 지금 목사하고 있거든요. 私もキリストを聞いて今牧師をしていますね。 근데 내게 문제 많거든요. 私は今たくさんの問題を抱えていま 빨리 す。 지나갔으면 좋겠는데 안 지나가거든요. 早くその問題が消えてほしいのに消えませ 안 ん。 지나가고 더 늘어나거든요. 問題が減るところか増える一方 더 です。 심각해지거든요. さらに深刻になります。 그래서 빨리 그리스도로 빨리 답을 내야 되겠거든요. 早くキリストで答えを出したいんですね。 해결을 해야 되겠거든요. 解決したいんですね。 왜? 내게 주신 답이라면서요. なぜなら私にくださった答えなんでしょう。 근데 그리스도는 내 안에서 침묵하고 계시단 말이에요. しかしキリストは私の中で沈黙されてる。 여러분의 그런 사람 없습니까? 皆さんの中でそんな方いませんか？ 우리 지금 방금 그리스도 들었는데 今皆さんみんなキリストを聞きましたね。 지금 답됩니까? それが答えになりますか？ 답된 적 있습니까? 答えになったことはありますか？ 42장 1절에 포로된 이스라엘에게 하나님이 택한 종 그리스도를 보내주겠대요. 捕虜になったイスラエルのために42章の一節に神様がキリストを送られると
그러면 그 포로된 자에게 그리스도가 딱 와서 조금만 참아라. 3년 뒤에 완전히 나가갖고 완전히 다 바꿔줄게. 라는 말이 들리면 얼마나 좋겠어요. じゃあそれでそのキリストが皆さんに少しだけ頑張れよって3年後には皆さん本当に自由にしてあげるからっていう声が聞こえたらなんといいでしょうか。 지금 저를 목 조르고 있는 수많은 문제 앞에 그리스도의 음성이 들리면 얼마나 좋을까요? 今すべての問題で苦しみにあっている私にキリストの声が聞こえたらなんといいでしょうか。 지금 좀 힘들지? 今あなたちょっとしんどいでしょう。 좀 있으면 한 2년 정도 지나면 싹 해결된다. これが2年後には全部この問題が消えるよ。 그럼 저 스스로 걱정 하나도 안 하고 즐겁게 살 수 있을 것 같거든요. したら私も今何も心配しないで楽しく生きれそうです。 근데 그분은 침묵하고 계시고 しかしキリストは沈黙されたまま 나는 여전히 답답하고 私は未だがってもどかしい 문제는 계속 늘어나고 問題は続けて増える一方 그러니 숨기고 포장하기 싫은데 포장하게 되고 それを隠して覆って隠したいのに隠したくないのに隠すしかない 그 그리스도는 오셔서 42장 2절에 외치지 아니하신다. そのキリストが42章の2節に見ますと叫ばないと 그 다음에 뭐라고 되어 있습니까? それから 그 소리가 들리지 아니하신다. そしてそのからの声を聞かせないと 다시 말하면 내가 지금 답답하고 어려운 문제에 어떻게 해결해 줄 거라는 말씀을 좀 해주세요. 神様は今私が苦しんでいるこの問題に対して神様がこうしますという何か声を聞かせてくださ 이 いと 포로에서 언제 빠져나오는지 나 좀 알게 해주세요. この捕虜からいつ自由になるのか教えてください 우리 와이프 문제 언제 해결해 줄지 얘기라도 좀 해주세요. 私のワイフの問題いつ解決になるのかちょっと言ってくださいと 내 중독 문제 교도소 한 2번 정도 더 갔다 와서 그 다음에는 완전 전도돼 된다고 얘기를 좀 해달라니까요. 私のこの中毒の麻薬の問題あと2回は刑務所行くけどそれから完全に癒されて伝道弟子になるよと言ってくださいと 개척을 했는데 지금은 안 되지만 훈련 다 받고 나면 7년 뒤에는 대역사 일어나서 잘 될 거라는 뭘 하나 보여주세요. 神様教会を開拓したけど今はうまくならないけどあと7年後にはあなたリバイバルするよなんか神様聞かせてよって 안 보이니까 이거 훈련도 제대로 못 받겠고 뭐 일도 제대로 못 해. もうそれが全く見えないからなんか訓練も受けることができないしなんか仕事もちゃんとうまくできない 아니라도 막 목회 계속 하고 있으니까 돈 그렇게 없는데 그렇게 안 되는 목회하고 있으면 되나 이러니까 또 목회 집중 뭐해. まあそんな中でも牧会を続けているのでこのまましてもいいんだろうかと悩んだり 아 현장에서 일하면서 생명운동 일어나면 진짜 목회 답 찾으면 되지라고 일하러 갔는데 갑자기 목사가 일하고 뭐하고 있노? 여기니까 일도 잘 못해. 牧会その現場でその牧会者がもう仕事しながらなんかしようとしたら牧会者が仕事してどうするのって言われたらもう仕事もできない 비단 1억 내서 조원수 목사님 3년만 딱 따라다니면 그 뒤에는 무조건 된다. 이렇게 보면 100% 다 1억 내갖고 다 올인이지. もし1億のお金を出して超音速先生について訓練に回ったら 100% になるよって皆さんがついていくでしょ 그게 안 나오니까 답답하잖아요. うその答えが出ないからもどかしいでしょ 그래서 그리스도를 잡거든요. うだからキリストを握るんですね 근데 그 그리스도는 외치지 않고 침묵하셔버린단 말이에요. そのキリストは叫ばないし沈黙されています 내가 조금이라도 보이고 들리고 답을 찾으면 그래도 힘이라도 날 텐데 안 들려. 私が見えてなんか聞こえてたらちょっと元気でも出るはずなのに全く聞こえない 3절은 뭐라고 되어 있습니까? 3節には 내게 답으로 주신 그리스도는 상한 갈대를 꺾지 않는다. 私に答えとしてくださったキリストはくすぶる闘心を消すことはなく 갈대들이 쫙 잘 나 있으면 얼마나 예쁘겠어요? その갈대가何だったっけ
足がこうきれいに育っていたらなんといいでしょうか。 그 중에 상해가지고 색깔도 이상하고 막 구부러져 있으면 보기 싫을 거 아니에요. その中のその一つの足がもうふにゃんとなってたら色も変色してたらもう可愛くないでしょう。 그러면 그 상한 갈대를 펴든지 そしたらその傷んだ足をまっすぐに伸ばすか、 아니면 꺾어서 뽑든지. それをもう抜くか。 아니 지금 보기 안 좋잖아요. もう見た目があんまり良くないんですね。 아픈 게 보기 좋아요. 皆さん痛いことが皆さん見て嬉しいですか。 병원 가고 막 주사 맞고 약 맞고 째고 꼬매고 보기 좋아요. 病院に行ったり薬塗ったりそこをもう切って手術したりいいですか。 병 좋아하는 사람은 있어요. 病気が好きな人は一人もいません。 수술 좋아하는 사람이 있어요. 手術が好きな人一人もいません。 그러면 이 상한 갈대를 꺾어버리든지 고치든지 빨리 해달란 말이에요. そのように傷んだ足をまっすぐにするか癒すか何とかしてくださ 왜 いと。 그냥 놔두냐고요. なぜ放置されたままですか。 왜 더 상하게 놔두냐고요. もっとその傷むようになぜされるん 어떻게 です 좀 か。 해주세요. 何とかしてください。 상한 갈대를 꺾지 않는다. しかし主はその傷んだ足を折らない。 치유를 원하는데 치유가 안 돼. 癒されてほしいのに癒されない。 집중도 해보고 集中もしてみたり 묵상도 해보고 黙想もしてみたり 치유가 안 돼. 癒されません。 더 심해져. さらに深刻。 또 뭐라고 되어 있습니까? 꺼져가는 등불을 そしてくすぶる灯芯を 바꾸지 않는다. それを消さないと。 아니 호롱불에 심지에 불 켜놓잖아요. 小さいものに火をつけますね。 그 심지가 다 돼가지고 새까맣게 타면 갈아줘야 또 불을 켜줘. ろうそくのその芯が全部燃えてしまったら芯を変えなければならないでしょう。 근데 다 딸고 시커매졌는데도 안 갈아줘. その芯が全部消えて全く黒くなっているのにもそれも変えない。 나 변화 좀 하고 싶거든요. 私ちょっと変化したいんです。 아니 내가 옛날엔 동기로 막 목회 잘해보고 싶었는데 昔は動機で牧会をうまくしたいと。 이제 나도 나름대로 동기 다 빠졌는데 今もうそれなりの動機がなくなってるのに 이제 좀 나도 역사일 날 때 됐는데 もうそろそろ神様の宮働きが起きてもいいのに 영접운동 500명 다 채웠는데 もう受け入れ運動も今500人全部満たしたのに 다락방 몇 군데 해봤는데 タラッパンも何箇所かやってみたの 왜 に 제자가 나오냐 이 말이요. なぜ弟子が生まれないのか。 나도 이제 제자 나올 때 됐는데 私もそろそろ弟子が出てもいいのに 변화가 아니란단 말이에요. 変化が起きません。 외치지 않고 들리지 않고 상한 갈대와 꺼져가는 등불을 바꾸시지 않는 그리스도, 내 안에서 침묵하고 계신 거예요. 叫ばず聞かせないし足は折れてるし、そして消えていく灯火にも全く変化がありません。キリストは沈黙されたまま。 침묵하는 그리스도는 안 계신 게 아니거든요. 沈黙されてるキリストはいらっしゃらないわけではないんです。 하나님이 내한테 그리스도를 넣어주셨는데 그분은 침묵하고 계세요. 神様がキリストを私の中にくださったんですが、そのキリストは今沈黙されています。 그러면서 4절에 침묵하시는 그는 쇠하지도 아니하시고 낙담하시지도 아니하시고 오직 정의를 실현하시기 위하여 침묵하고 계시단 말이에요. 4節にキリストは衰えずくじけない、ついには地に抗議を打ち立てるためにキリストは今だがって沈黙されています。 쇠하지도 않는단 말이 뭐예요? そのくじけないというのは 세월 지나면서 나는 자꾸 바뀌는데 年もう年月が過ぎれば私はもうだんだん変えられるでしょう。 10대 때는 이거 답 찾아보려고 했는데 침묵하시니까 以前は神様が叫んでほしいのに神様は叫んでくれないし、 이제 병 와서 이거 갈 때 좀 갈아달라니까 이게 침묵하시니까 私が病気になって私を変えてくださいのに神様はキリストは沈黙されたま 나는 ま 계속 바뀌는데 그는 私はだんだん 쇠하지도 않고 내 안에서 정의를 실현한단 말이에요. 私はだんだんもうくじけたものになるのにキリストは私の中でくじけないまま神様の正義を実現される。 내가 원하고 필요한 거 주는 분이 아니고 私が願って必要なものをくださる方ではなく 하나님이 내한테 필요한 것을 주시려고 침묵하시고 정의를 실현하신단 말이에요. 神様が私に与えようとするものを与えるために今でもキリストは沈黙されている。 여러분이 오늘
포로와 같은 여러분, 노예와 같은 현실 앞에 여러분 속에서 그리스도를 잡고 있는데 그리스도께서 침묵하고 계시는 나를 봐야 돼요. 今、捕虜の状態、奴隷の状態、そのような現実の中で、皆さんはキリストが何か声をかけてほしいと思うのに、キリストは今でも沈黙される、その理由を見つけることです。 그게 주기적 반복적으로 노예 포로 속국을 가는 이스라엘이 못 보고 있는 거다. これが周期的に反復して繰り返されているイスラエルの民が見れなかったその部分です。 그게 이스라엘의 틀이단 말이에요. それがイスラエルの枠で、 그게 바벨론에게 잡힌 게 아니고 흑암에게 잡혀 있는 이스라엘의 영적 상태단 말이에요. それがバビロンにとらわれているのではなくて、サタンにとらわれている状態であること。 그게 이스라엘의 나의 것, 나의 성공이다. それがイスラエルの私、私のこと、私の場。 그게 나의 것, 나의 성공이단 말이에요. それが私のもの、私の成功の座。 왜 침묵하시는지 이유. キリストが沈黙されている理由。 그리스도가 그리스도의 일을 하기 위하여 침묵하고 계십니다. キリストがキリストのことをされるために沈黙しています。 그리스도가 그리스도의 일을 하기 위하여 내 안에서 침묵하고 계신다고요. キリストがキリストの技をするために私の中で沈黙されています。 그리스도가 그리스도의 일을 하는 걸 보고 정의라고 그럽니다. キリストがキリストの技をなすことを指して正義だと言います。 내가 원하는 해결, 私が願っている解決、 내가 원하는 힘, 私が願っている力、 내가 원하는 치유, 私が願っている癒し、 내가 원하는 변화가 私が願っている変化が 내 나름대로 하나님을 위하여 세계복음화를 위하여 포장은 그렇듯하게 했지만은 今まで神様のために世界福音化のために何かの放送をしていたんですけれども、 육화된 肉化された 먼저 들어간 틀 속에 先に入った枠の中で 흑암이 무너지지 않은 暗闇がくじけてない状態の 나의 영적 상태 안에서 내가 원하는 치유와 변화거든요. 私が願っている癒しと変化なんです。 그래서 그리스도께서는 침묵하셔야 됩니다. だからキリストは沈黙していなければならないんです。 그리스도가 변질되어 내게 구세주로 잡히지 않게 하기 위하여 キリストが変質されたまま私にとってキリストにならないために 내가 그렇게 나쁜 짓 한 것도 없고 평범하게 복음 안에서 살았는데 왜 남에게 없는 고통의 문제가 내게 다가옵니까? 私がそんなに悪いこともしてなくキリストの中で真面目に生きているのに他人にない苦しみがなぜ私に迫ってくるんですか？ 내가 그리스도를 모르는 것도 아니고 왜 내가 안 됩니까? 私がキリストを知らないわけでもないのに私はなぜうまくいかないんですか？ 그때 그리스도께서 외치고 들려서 내일 되게 해줄게 이러면 답 나오는데 その時がキリストが叫んで答えを聞かせて明日できるようにしてあげるよと言えば答えになるのに 왜 침묵하고 계시냐 말이에요. キリストはなぜ沈黙されているのか？ 그리스도의 일을 하려고 그리스도를 주셨기 때문에 キリストの技をするためです。 여러분이 이 이유 찾으면 그때부터 들리는 그리스도가 돼요. その理由を皆さんが見つけたらそれから聞こえるキリストが答えになります。 내 질문에는 침묵하셨는데 私の質問には沈黙されていたけれども 그 이유를 알고 그래서 침묵하셨고 그래서 그리스도를 주셨군요 라고 여러분이 질문이 바뀌면 응답하는 그리스도가 됩니다. その理由でキリストは私の問題に答えずに沈黙されたんだ。それが分かった時にキリストは私の願っている答えではなくてキリストの答えをくださいます。 그래서 목회하면서 주의 일을 위해서 열심히 한다고 하는데 안 돼서 발버둥을 쳤는데 牧会をしてキリストの仕事のために必死になって頑張ったのに 그때는 침묵하셨는데 その時には沈黙されていたけど 왜 침묵하셨는지 이유를 알고 나니까 なぜ沈黙されているのか分かったら 나의 변화된 질문에는 답을 하기 시작해요. 私の変化された質問に答えをし始めます。 그게 5절입니다. それが5節です。 하나님이 나한테 치유를 안 주시고 변화를 안 주시고 그리스도를 주신 이유 神様が癒さず変化を与えずキリストをくださった理由
그분이 창조자이기 때문에 육화된 내가 나를 알고 육화된 내가 틀 안에서 내 것이 필요하다는 것보다 나를 창조하신 하나님이 나와 나의 것을 더 잘 알기 때문에 그리스도를 주신 거예요. 肉化された私が私の枠の中で私の願っていることを願っていることを神様はよくご存知なので、その枠ではなくて創造主である神様をはくださったのです。 조금 길었죠. 아니요, 제가 길었는데 북한 바보 잘 듣고 있습니까? 北朝鮮のバカはよく聞いてますか？ 북한 바보 상태 좋아요. 잘 듣고 있네요. ちゃんと書いてますか？ 한번 좀 이렇게 해줘야 돼요. 바보들은. バカたちには時々こうやって声をかけないといけないんです。 바보가 바보 마음 알거든요. バカがバカの気持ちがわかるんですね。 창조주 하나님. 創造主である神様。 그래서 만물을 창조하신 하나님이 万物を創造なさった神様が 어떻게 창조했냐면은 神様が私をどのように創造されたかと言いますと 6절이죠. 6節です。 땅과 그 소산을 내시며 땅 위에 백성에게 호흡을 주시며 神様が地からすべてのものが取れるようにしてくださる。 근데 어떤 호흡입니까? そして呼吸をくださったんですが、どんな呼吸でしょうか？ 영을 주시는 하나님. 霊をくださる、魂をくださる神様。 우리의 호흡이 어디에 걸려 있다고요? 私たちの呼吸はどこにかかっていますか？ 영을 주시는 하나님. 魂をくださる神様。 우리의 호흡이 생명이 심장에 달려 있는 게 아니고 私たちの呼吸が命がこの心臓から始まっているわけではなくて 영의 호흡이 담겨 있다고요. 私の霊に呼吸が入っています。 영이 근본이라고요. 霊が根本です。 근본이 죽으면 根本が死ねば 살아있지만 살아있는 게 아니고 生きていても生きていることではなく 영이 살아있으면 霊が生きていれば 심장은 멈춰도 영원히 사는 것입니다. 心臓は止まっても永遠に生きるんです。 하나님은 우리에게 영의 호흡을 담아주셨단 말이에요. 神様は私たちの霊、魂に呼吸を入れてくださいました。 다시 나에 대해서 답을 찾고 하는 질문이 돼야 거기에 응답하신단 말이에요. 神様に関して答えを求めるときにそこに神様が答えられるんです。 육화된 내가 肉化された私が 영이 죽은 내가 霊が魂が死んでる私が 포로 속국돼서 주기적 반복적으로 일어나는 변화되지 않는 문제에 그렇게 내가 그리스도를 찾았건만 肉化された私が捕虜属国になったままキリストの答えを願っていたんですが 침묵하고 계시다가 キリストは沈黙されていて 나의 생명이 영에 있구나. 私の命が霊、魂にあるんだ。 나는 영적 존재구나. 私は霊的な存在だ。 영이 살 때 내가 호흡하고 사는구나. 私の魂が生かされるときに私は生かされるんだ。 그때 보게 돼요. その時に見れるようになります。 영이 죽고 霊が死んで 이거 해결되면 問題が解決された 영이 ら 죽고 내 힘이 나고 霊は死んでるのに自分は力が出て 영이 죽고 병들이 다 나아버리고 霊が死んでるのに病気が治ったら 영이 죽고 이제부터 내 목회가 되기 시작하고 霊は死んでるのに今から牧会がうまくなったら 왜 그리스도께서 침묵하셨나? なぜキリストが沈黙されているのか 그분이 의를 이루기 위하여. その方が義をなすために 6절이죠. 6節ですね 이방의 빛으로 되게 하기 위하여 그리스도를 주신 거예요. 神様は国々の光となるためにキリストをくださったのです 그러니까 그리스도는 빛이란 말이에요. だからキリストは光です 내가 원하는 것을 이루어주는 분이 아니고 私が願っていることを成し終えてくださる方ではなくて 나를 영으로 창조하시니까 내 영에 빛을 비추시는 분이 그리스도단 말이에요. 私の魂を創造された方が私の魂に光を照らすわけです 요한복음 1장 9절에 ヨハネの一章の9節に 참빛, 誠の光 형광등빛 아니에요. 蛍光灯ではなくて 참빛, 誠の光 영을 비추는 빛.
魂を照らす光、 근원을 비추는 빛, 根源を照らす光、 참빛 곧 세상에 와서 각 사람 심령에 비치는 빛이 있었나니 その誠の光として来て一人一人に照らす光があった。 그때 내게 응답하신다니까요. その時に私に答えられます。 상한 갈대를 꺾었으면 좋겠냐, その足をくじけていいんでしょうか。 꺼져가는 등불을 교환해 줬으면 좋겠냐, 今灯火が消えているのにそれを変えてほしいのか。 너의 영적 근원을 봐라. あなたの霊的な根源を見なさい。 문제 해결됐으면 좋겠나, 問題解決されていいのか。 3년 뒤에는 말끔하게 모든 문제가 해결됐으면 좋겠나, 3年後には全ての問題がまるっきり消えてほしいのか。 너의 영적 상태를 봐라. あなたの霊的な状態を見なさい。 그 빛이라니까요. その光なんです。 그때 눈먼 자가 눈을 뜨게 됩니다. その時に目が見えない人が目を開きます。 영 안을 그때 열어요. その時に神様が霊の目を開きます。 영이 죽었기 때문에 그제서야 생명이 뭔 말인지를 이해하게 돼요. 目がもう死んでいたので霊の目が開かれた時にその時に命が何かが分かります。 인간은 심장 뛰는 생명을 넘어 다른 생명을 이해할 수 있는 존재가 아니에요. 人間はその心情がバクバクしているその命を超えた命を分かる存在ではないんです。 심장 뛰고 있는 나의 생명을 넘어 신조가動いてる 영혼의 생명을 보는 눈이 열려요. 心情が動いている私の命を超えて私の命である方が見えるんです。 살았나 죽었나. 生きてるのか死んでるのか。 생명이 보이면 사망이 보여요. 命が見えたら死が見えるようになります。 영이 이미 사망해서 태어났구나. 私の魂はもともと死んで生まれたんだ。 심장 뛰는 이 육신은 사망을 향해 가고 있는 육신이구나. この心情が動いている私自身は死に向かっていく存在だ。 육신이 마칠 때는 영원한 사망으로 들어가는 것이구나. 肉体が滅びた時には永遠の死の中に入るんだ。 그런데 하나님은 이 영을 살리는 구원을 심장 뛰는 육신의 인생 안에 기회를 주셨구나. しかし神様はこの永遠の命を受けるその期間を陸が動いているその時に与えられた。 그래서 그는 침묵하셨구나. だからキリストは沈黙された。 육신이 살아있는 동안 영을 살리라고. 肉体が生きている間に魂を生かせと。 그게 그리스도가 그리스도의 일을 하시는 거거든요. それがキリストがキリストの技をされることです。 우리가 육신을 가지고 있는 이 시간에 아프고 안 되고가 중요한 것이 아니고 그때 영을 살리고 흑암을 무너뜨리고 죄 가운데서 빠져나와야 되는 유일한 시간이기 때문에 私たちが肉体が痛くて苦しいこれじゃなくてその時に魂が生かされるそのチャンスとしなさいと。 우리가 얼마나 문제를 잘못 보고 그 문제 속에 빠져서 침묵하고 계신 그리스도를 닥달을 많이 했습니까? 私たちは今までどれほど間違った問題を握って何にも答えないでキリストに対して文句を言い続けてきたんでしょうか。 그때 갇힌 자를 감방에서 건져내는 내가 감방에서 나오는 일들이 일어나요. その時に囚われたその牢獄の中に閉じ込められた人が出てくる宮座が起きます。 나의 가치가 오직 육신이었거든요. 以前は私の枠というのが自分の価値というのがただの肉でした。 그때 알게 돼요. その時分かるようになります。 육에 모든 것을 다 가져와도 영을 살리고 사단에게서 빠져나올 길은 없구나. 肉を全部生かしたとしても霊を生かしてサタンから抜け出る道は全くないんだ。 그때 육신의 모든 가치관들의 틀이 다 무너집니다. その時に肉体のすべての価値がすべて崩れます。 일본의 가치관이 무너져야 됩니다. 日本の価値観が崩れるべきです。 일본 없어도 일본 안에서 이미 세워진 가치관 다 무너져야 됩니다. 日本がなくても日本の中にもすでにも形作られている価値観が全て消えなければならないんです。 좋은 건데 절대 가치는 아니거든요. それがいいものでありますが絶対価値ではないんです。 이 틀린 가치관이 우리를 계속 주기적 반복적으로 제자리에 머물러 있게 한단 말이에요. その誤った価値観が周期的に繰り返してその中にとどまるようにさせるんです。 그때 우리의 순위 체계를 우리 안에 틀을 만들어놨는데 우선순위가 그때부터
바르게 바뀌기 시작해요. 私たちに枠があるんですが、その時から間違っているその優先順位がその時から変えられるようになります。 무엇이 급합니까? 何を急いでますか？ 또 무엇이 문제입니까? 何が問題ですか？ 그때 나오는 고백이 큰 문제, 대단한 문제 아니구나. その時に出る答えっていうのが大きな問題ではないんだ。 유일한 문제구나. これは唯一な問題だ。 어제 제가 다 같이 우리 팀 모여가지고 맥도날드에서 마치기 전에 이 메시지를 같이 나눴어요. 昨日私のメンバーみんなでそのマクドナルドでこのメッセージを先に分かち合ったんですね。 인간의 최고 창세기 3장 나중심이 뭔 줄 아는가? 人間の最古の創世記3章、私中心は何なのか。 내 문제가 특별하다고 생각하는 거예요. 自分の問題が特別だと思っていることです。 80억 인구 중에 내 모습, 내 성격 가지고 있는 사람 내밖에 없기 때문에 나는 특별하다고 생각해요. 80億の人数の中で私の姿、私のこのままの人は一人しかいないから自分自身が特別だと思っているんです。 나는 내가 제일 잘한다고 생각해요. 自分は自分が一番上手だと思うんです。 내게 온 문제가 나를 가장 힘들게 한다고 생각을 해요. 自分に来ている問題が自分を一番苦しめていると思うんです。 그게 창세기 3장이에요. それが創世記3章なんです。 특별한 문제 아닙니다. 特別な問題ではありません。 유일한 문제입니다. 唯一の問題です。 그 틀에서 빠져나와야 돼요. その枠から出なければなりません。 거기에서 흑암의 감옥에 앉아있지 않고 나오게 됩니다. その時に暗闇から暗闇の牢獄下に座らずそこから出るようになります。 그게 주인이 변화되는 거예요. それが主人が変化されることです。 내가 있어야 될 자리 私がいるべき場所 어디죠? どこですか？ 어딥니까? どこですか？ 자리 옮기는 게 중요한 게 아니에요. 席を変えることが重要ではなくて 주인 변하면 나의 자리가 바뀌어요. 主人が変われば私のいる場所は変わるようになります。 맞잖아요. そうでしょ 주인 변화. う。主人変化。 그러면 그때부터요. 8절 8節ですね。 하나님은 그리스도로 내게 응답하신다니까요. 神様はキリストで私に答えられます。 아, 그리스도께서 왜 침묵하셨는가? キリストがなぜ沈黙されたのか。 이제는 응답하시거든요. もう答えられるんですね。 그래, 침묵하셔야 되지. そうだ、沈黙されるべきだ。 내가 나를 몰랐는데 自分が自分のことを知らなかったんだから。 내가 그리스도를 다른 것과 똑같이 잡고 있었는데 私がキリストを他のことと同じようなパターンで握っていったから。 근데 그때 응답하셨으면 난 종교인이 됐을 텐데 その時に私に答えたなら私は宗教人になるしかありません。 하나님은 나의 근원을 바꾸시고 살리실 때 그리스도는 내게 맞구나. 神様は私たちが自分の根本を変える時にキリストが私のキリストになるんです。 그때 여러분이 그리스도로 하나님께 영광 돌리는 영적 상태가 됩니다. その時に皆さんはキリストで神様に栄光を期する存在になるんです。 문제 해결 받아서 문제 있는 자들 앞에 간증하러 돌아다니는 사람 말고 問題解決を受けてその問題を持っている人の前で証しして回る人ではなくて 그리스도가 여러분의 근본과 영적 문제에 맞아서 여러분의 영이 살고 하나님이 여러분의 주인 되신 그 그리스도를 간증하는 게 하나님께 영광 돌리는 거예요. キリストが皆さんの根本を変えられて皆さん霊的な問題を変えられてキリストが主人になるときにその魂が生かされるこれを証しするときに神様が栄光を受けられます。 이렇게 목회가 안 되던 내가 이제 목회가 좀 되니까 그리스도는 능력 있구나를 간증할 때 하나님이 영광을 받는 것이 아니고 牧会が今までうまくいかなかったのにちょっと牧会の門が開かれてだから神様が栄光を受けられるではなくて 모든 사람이 유일한 문제, 영적 문제 가운데 있기에
하나님은 그리스도를 주셨구나. 全ての人が唯一の問題の中にいたので、神様はキリストを答えとしてくださったんだ。 이 영적 문제의 유일한 해답이 그리스도구나. 霊的な問題の唯一な答えはキリストなんだ。 근데 그 유일한 해답이 나를 살렸구나. その唯一の答えが私を生かしたんだ。 예수는 그리스도가 맞구나. イエスはキリストに間違いないんだ。 그리스도는 이 일을 하려고 그리스도로 오셨구나. キリストはこのことをされるためにキリストとして来られた。 이때 하나님이 영광을 받는다니까요. この時に神様が栄光を受けられます。 왜? 이거 아니고는 그리스도를 붙잡고 우상 숭배하는 거기 때문에. これじゃなければただキリストを握って偶像崇拝するのと同じくなるからです。 이 답이 아니고는 그리스도가 다른 종교가 돼버린단 말이에요. この答えじゃなければキリストがまた別の宗教の一つになってしまうんです。 하나님은 그리스도를 통해 우리가 하나님께 영광 돌리길 바라지 나의 찬송을 우상에게 주지 않겠다. 神様はキリストを通して栄光を受けることを願って、その偶像のものに神様は賛美を奪われないと。 하나님은 제게 문제를 주셔가지고요. 神様は私にも問題をくださって、 남들 이해 못할 것 같아요. 他人は多分理解できないと思います。 내 문제를 先生が持っている問題 내 を 고민을 私の悩みを 얘기할 수도 없어요. 話することもできませ 얘기하면 ん。 뭐 할 건데요? 話して何しますか？ 불쌍하게. 예. かわいそうにとしか思わないでしょ。 그럼 반대로 저 여기 오기 전에 좀 큰 상 타고 왔거든요. 今こちらに来る前に大きな賞をいただいてきまし 얘기 た。 안 해요. 人に言いません。 얘기하면 뭐 할 건데? 話して何になりますか？ 아무도 안 받을 것 같은데, 못 받을 것 같은데. もう誰もそれを受けられないと思います。 자랑밖에 더 하겠어요. そうするとただの自慢に 어떻게 なるでしょ 공감해? う。もう 공감 안 된다니까요. 共感ができないんですね。 왜? なぜでしょうか？ 특별한 나한테 특별하게 일어난 문제이기 때문에. 特別な私に特別に起きたことだから。 그럼 저기 저 마약한 사람 공감됩니까? するとその麻薬をしている人たちがそれを共感することができるでしょうか？ 일본 도착하기 전부터 지금 귀신이 생각과 마음을 잡아가 발악을 하고 있고 일본 도착하자마자 저 난리를 지고 있는 저 사람 공감됩니까? 日本に来る前からそのサタンが暴れていて、日本に到着してからすごい暴れまくっている人々がそれが共感できるでしょうか？ 아니 내 문제가 막 특별하고 힘들다면서요. 私が持っている問題が特別に思いますね。 남들은 아무도 이해 못해. 他人は誰も理解してもらえない。 그렇게 힘든가요? 내 스스로 질문하거든요. 私はそれがそんなに大変ですかと自ら質 그럼 問し 저 ます。 일본에서 지금 오자마자 귀신 들려가 발악하는 자하고 바꾸면 되겠네요. じゃあ今日本に来てもう悪霊にとらわれて苦しんでいるあの人とチェンジすればいいでしょう。 또 그건 싫거든. それは嫌でしょう。 생각해보면 저게 더 심각한 거거든. 考えてみたらあっちの方が問題が深刻だと思えるので、 평소에 내 문제 많다 생각하지만 저거 무시하고 있거든 내가. 普段は自分の問題が大きいと思うけど、あっちの方々のことは考えてないので、 내가 문제 많지만은 난 나를 사랑하고 다른 인간보다 내가 낫다고 생각하거든. 普通自分は自分のことを愛しているので、あの人よりは自分がマシだと思っているから、 스스로 나를 속이고 내가 지금 뭐 때문에 괴롭고 답답한지도 몰라요. 自ら自分を騙していて、なんで私が苦しんでいることすら分かっていないんです。 그 가운데 내가 잡고 있는 찬송은 その中で私が握っている賛美は、 그리스도로 말미암아 하는 찬양은 우상에게 하는 것입니다. そうじゃなければキリストに捧げる賛美も偶像に捧げるのと同じものになってしまうんです。 결론입니다. 結論です。 그리스도가 여러분의 근본에 맞아지는 순간에 キリストが皆さんの根本に答えになるときに、 그것만 해도 감사하고 더 바랄 게 없는데 それだけでも感謝でそれ以上のものいらないんですが、 그때 그리스도는 내 안에서 능력으로 역사하기 시작합니다. キリストはその時から私の中で力で働きます。 방법이 아니고 方法ではなくて 다른 게 아닙니다. 他のことではありません。 그리스도는 능력이 나타나는 게 정상이에요. キリストの力が現れるのは正常です。 근데 그 그리스도가 약해서 능력이 안 나타나는 것이 아니고 내 안에
침묵할 수밖에 없는 내 상태를 못 보고 있단 말이에요. キリストが弱いから沈黙してるんじゃなくて、キリストが沈黙していなければならない自分の霊的な状態を見ていないんです。 그래서 그는 쇠하지도 않고 변하시지도 않고 내 안에 그리스도의 일을 해나가고 계시는 겁니다. だからキリストは変わることもなく、くじけることもなく、私の中でキリストの技をされていかれます。 그때부터 복음의 능력이 나타나기 시작해요. その時から福音の力が出ます。 진짜 복된 소식. 本当にグッドニュース。 그때 오카야마에 모든 게 다 있는데 한 가지 없고 내가 모든 거 다 없는데 한 가지 있어가지고 나는 될 수밖에 없구나에 대한 답부터 내고 시작하게 돼 있어요. 岡山には全てのものは持ってても一つのものはないし、私は全てのものはないけど一つのものを持ってる。その答えを持ってる時にキリストで答えを出すことができるんです。 해가면서 알아가는 거 아닙니다. これをしていながら分かっていくわけではなくて、 답을 내고 시작하는 거예요. 答えを出してからスタートすることです。 그게 복음의 능력입니다. それが福音の力です。 그때 여러분이 99.99%가 이 복음 몰라가 죽어 있구나 보여요. その時に 99.999% の人々が福音を知らないまま死んでいるんだが見えるんです。 하나님이 나를 0.00001%의 은혜 가운데 나를 불렀구나. 神様が 0.00001% の確率で私を呼ばれたんだ。 될 수밖에 없는 나구나. だからうまくなるしかならない私なんだ。 될 수밖에 없잖아요. 皆さんうまくなるしかならないで 왜? しょう。 안 돼도 아무 상관없으니까. なぜならうまくいかなくても 근데 何 될 수밖에 の 없다니까요. 問題にもならないからです。 오카야마 진짜 봐버리면은 皆さんが本当に岡山が見れた 여러분을 ら、 제일 골치 아프게 만드는 현장에 가보면 보인다니까요. 皆さんを本当に苦しめている現場に行ってみればそれが見えるんです。 그때 여러분에게 복음이 능력으로 나타나기 시작하는데 기도가 하나님과 맞아버려요. それの時に皆さんに福音がこの力として現れるんですが、その現場に向けられて祈りが合うようになります。 복음이 진짜 능력으로 나타나고 그리스도가 능력으로 나타나는 말을 불신자 전도가 그걸 통해 확인이 되져요. その福音が本当に正確な答えで力であることを未信者伝道してみたら、そこでぴったりと合うようになります。 불신자 중에 침묵하는 그리스도 말고 하나님이 응답해서 역사하시는 그리스도를 들어야 될 사람을 하나님이 알고 계시죠. このキリストが沈黙されている人ではなくて、神様が働くその人、神様が答えられる人を神様が知っているんです。 이 그리스도를 가지고 그리스도가 전파됐을 때 하나님께 영광이 되어지는 자가 어디 있는지를 하나님이 알고 계시죠. キリストが伝えられる時に神様に栄光を捧げる人がどこにいるのかを神様が知っています。 이 두 사람을 만나게 하는 것이 불신자 전도 아닙니까? その二人の人が出会うようにするのが未信者の伝道です。 그러면 복음의 능력이 나타날 수밖에 없잖아요. その時に福音の力が出るしかありません。 반대로 나는 열심히 훈련 차원에서 캠프 차원에서 다니는데 하나님은 내게 요 만남을 자꾸 막고 혹시라도 만나지면 교회 가면 교회가 안 되도록 하나님이 지금 엄청 역사하고 계시다는 것을 봐야 돼요. それなのに自分は自分なりにいろんな訓練を受けていると、そして現場で未信者に会って伝道もしているのに教会化もされないままそれを止められたなら、神様がなぜそのようにされているかを見なければならないんです。 그때 여러분이 누구든지 내 이름으로 구하면 반드시 내가 시행하리라. その時に誰でも私の名によって祈るものは私が必ずそれを行う。 그래서 여러분 예수 이름으로 얼마나 이 상황 갈 때 꺾어달라고 기도 많이 했습니까? 皆さん病んでる体を癒してくださいと今までどれほど祈ってきたでしょうか。 근데 그리스도가 틀리게 알고 예수 이름으로 기도하면 침묵하신다. しかしキリストを間違って知って祈ればキリストは沈黙されます。 그리스도를 바르게 알고 내 근원을 살리고 살린 그리스도로 기도하면요, 그때부터 여러분에게
참된 치유의 역사가 일어납니다. キリストを正しく知って皆さんの根源を生かして本当のちゃんとした祈りをするときに神様の本当キリストの本当の癒しの働きが起きるんです。 저는 믿어요. 私は信じるんです。 근원이 살아나면 다 살아나게 돼 있다. 根源が生かされたら全ては生かされる。 세상 모두가 붙어도 안 되는데 근원이 살아나면 다 살아나게 돼 있다. 世の全ての人が頑張ってもならないけど根源が生かされたら生かされる。 왜 하나님이 그래서 출생하게 하셨으니까요. なぜなら神様がそのために私たちをこの世に存在するようにしたからです。 병치유를 말하는 거 아닙니다. これは病気の癒しを言ってるわけ 근원이 ではなり 살아보면 ません。 영원한 생명이 와버리는데 根源が生かされたら永遠の命をいただきます。 그때부터요 영, 혼, 육의 하나님이 내 안에 보호자의 능력을 가지고 실제로 함께 하시는 나의 모든 틀들이 다 무너져 버립니다. その時に魂、霊、肉に御座の祝福を持っている全ての持っているキリストが私に働きかけるんです。 그래서 우리 마지막으로 12절 한번 最後 같이 に 읽고 12節を共に読んで 12절 같이 자, 읽습니다. 12절です. 시작. 주님 여호와께 예고 영광을 기시, 돌리며 심하시마니 섬들 중에서 선호 그의 에이요 찬송을 기대시라세요. 전할지라. 아멘. 그게 하나님 우리에게 주시는 이 오카야마에서 함께 여러분을 만나게 하신 축복이라고 봐요. それがこの岡山で皆さんに与えてまたこのように出会いの祝福を与えた神様の祝福だと思います。 여기서 우리가 큰 먼 계획이 있는 게 아니고 ここで何かの大きな計画があるわけではなくて 그리스도가 정확하게 우리의 심령에 맞아질 때 하나님은 영광 받으신대요. キリストが本当に自分の心の中にぴったりと合うようになるときに神様に栄光を期することができます。 여기 성경에 나오잖아요. 섬들에서 こう聖書に書いてあるでしょ。島々に 일본이 섬이잖아요. 日本は島ですね。 이 섬에서 この島で 하나님께 영광 돌리고 神様に栄光を期して 우리의 근원의 그리스도가 역사하심을 이 만남 속에서 함께 체험하는 전도학교의 여정이 되기를 주님의 이름으로 축복합니다. この伝道学校の中でこの根源の祝福を受けるこの伝道学校になることを祝福いたします。 하나님 감사합니다. 神様感謝します。 우리의 눈먼 눈을 뜨게 하여 주옵소서. 私たちの目が開かれますように 우리의 틀에서 빠져나오게 하시고 私たちの枠から出ますように 우리의 앉은 자리가 흑암의 자리임을 알게 하여 주옵소서. 私たちが座っているところが暗闇の場所であることを知らせてください。 하나님은 빛을 비추셔서 神様は光を照らして 우리의 근본에 그리스도가 맞아져서 私たちの根本にキリストがぴったりとあって 하나님이 나와 오카야마에 딴 것을 주시지 않고 그리스도만 주신 이유가 내게 답이 나오게 하여 주옵소서. 神様がこの岡山に他のものをくださったんじゃなくてキリストをくださった理由が自分にぴったりと合いますように 내 안에 그리스도가 그리스도로서 나타나는 능력으로 하나님께 영광 돌리며 이 섬을 살리는 축복의 사람 되어질 수 있도록 성령으로 역사하여 주옵소서. キリストがキリストとして力として現れるこの島でこのことのために神様に栄光を生かすものとなるように主が祝福してください。 예수 그리스도 이름으로 기도드립니다. イエス・キリストの皆によってお祈りします。アーメン。